హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు పిఆర్ బ్లాగ్స్. నేను మీ రవి. ఈరోజు మన వీడియోల కోసం అయితే కొత్త మైక్రోఫోన్ అయితే తెప్పించాను. సో వీడియో క్లారిటీ ఉండడానికి ఇదైతే ఫ్లిప్కార్ట్ నుండి అయితే తెప్పించాను. 750 రూపీస్ ప్రైస్ అయితే ఉంటుంది. సో బోయా M1 మైక్ అయితే తెప్పించాను. సో ఒకసారి అన్బాక్సింగ్ చేసి చూద్దాం ఇందులో ఎట్లా ఉన్నది ఏంటి అని. సో బోయా వచ్చేసింది. సో యూజర్ మాన్యువల్ అయితే బోయా ఇచ్చాడు. సో ఇది మనం చూసి ఇందులో ఏమేమి ఉన్నాయని అన్నీ మనం ఎలా యూజ్ చేయాలి ఏంటి విషయాలు అన్నీ తెలుసుకోవచ్చు. సో అలాగనే బోయా స్టిక్కర్స్ కూడా ఇచ్చారు. సో ఇంకా ఏమున్నాయంటే వారంటీ కార్డు ఉంది. సో మైక్ అయితే ఈ విధంగా ఉంది. డిఎస్ఎల్ఆర్ పెట్టుకోవడానికి మైక్ ఈ విధంగా ఉంది. ఓకే ఫ్రెండ్స్, బాయ్.